นี้เป็นหมึกย่างเด้อพี่น้องเด้อ อันนี้กุ้งย่างใหญ่มาก กุ้งย่างใหญ่หลายพี่น้อง อันนี้ปูไข่ดอง อันนี้กุ้งแช่น้ำปลา อันนี้เป็นกุ้งอบวุ้นเส้นครับ ตัวบ่ใหญ่ปานใด แต่ว่าอันนี้ กุ้งท่าผีเสื้อ ผ่าผีเสื้อ อบวุ้นเส้น นี่กุ้งลายเสือครับ ลายเสืออบวุ้นเส้น ปูอบวุ้นเส้น อันนี้เป็นปูอบวุ้นเส้น อันนี้เป็นกุ้งผ่าอบวุ้นเส้น โอ้ นี่ตัวใหญ่ เป็นตาแซ่บหลายพี่น้องเอ้ย น้ำจิ้มซีฟู้ด สูตรเด็ด สวัสดีครับ สวัสดีเอฟซีพ่อแม่พี่น้องสู่ผู้ทุกคนครับ โก้อีสานพาแดกมาแล้วครับผม มื้อนี้ได้กุ้งย่างใหญ่ พี่น้อง เบิ่งตัวกุ้งก่อน เอาให้เบิ่งรอบนึงแล้วว่าหั่น ตัวใหญ่ๆ ตัวละ 7-8 โล เบิ่งมันเยิ่มๆ เอ้ย 7-8 ขีดพี่น้อง ถึงโลนึง นี่เป็นหมึก อันนี้เป็นกุ้งอบวุ้นเส้น ครับ ใส่กับบรรยากาศ เปลี่ยนบรรยากาศจักหน่อยเด้อพี่น้องเด้อ เดี๋ยวขออนุญาตจัดหม่องจักหน่อยมัน ขออนุญาตออกใส่จานเด้อพี่น้องเด้อ อันนี้เป็นกุ้งลายเสือใหญ่พี่น้อง สดๆ เลยมื้อนี้ เปลี่ยนบรรยากาศจักหน่อย เอา อันนี้ตะปู อยู่ร้านใดวะติ ร้านกุ้งย่างใหญ่มากพี่น้อง กุ้งย่างใหญ่มาก เอาไว้นี่ก่อน ปู อันนี้เป็นปู ขออนุญาตเอาไว้นี่ก่อน มา ครับ ฝากจักหน่อยพี่น้อง กดซับสไครบ์ กดไลค์ กดแชร์ กดกระดิ่ง กดติดตาม ก็เพื่อเป็นกำลังใจให้โก้อีสานพาแดก ขอบคุณพี่น้องหลายๆ ครับ ที่จะติดตามรับชมโก้อีสานพาแดก บ่ว่าสิเป็นในประเทศหรือว่าต่างประเทศครับ ที่คอยเติมกำลังใจตลอดมา ขอบคุณหลายๆ พี่น้อง มาแซ่บๆ นำกันครับ อันนี้เขาไว้นำเด้อพี่น้อง เขา มันมากินกับน้ำจิ้มซีฟู้ดนี่แหละ มีถ้วยใหญ่อยู่เด้ โอ้ พี่ มีอยู่พี่ก็บ่บอกกันเนาะ มาพี่น้องมา แซ่บๆ นำกันครับ เอาแบบนี้เลยพี่น้องเด้อ ง่ายๆ บรรยากาศ แซ่บๆ นำกันครับ ปลาหมึกนี่สดคักพี่น้อง น้ำจิ้มซีฟู้ดนี่สูตรเด็ดเลยพี่น้อง เด็ดคักเลย อันนี้มันหยังบ่ล่ะ ก้ามปู เนี่ยนี่มีความหวานพี่น้อง เด้ง สด นี่บ่เพิ่นเอิ้นมันกุ้ง มันหัวตัวพี่น้องเอ้ย เพิ่นว่าตัวละประมาณเกือบโลพี่น้อง เอาแบบนี้เลยนะ ยำเข้าไปนี่พรวดพรวด สด โอ้ เป็นตาไปต้มยำเหมือนกัน แต่สวรรค์ อันนี้กุ้งพาผีเสื้อพี่น้อง พาผีเสื้อหรือพาแมงบ้งมัน ปลาหมึกมาเป็นตัว อ๋อ ขออนุญาตเด้อพี่น้อง ขอโทษขออภัยหลายๆ เอาแบบนี้ครับ มันกุ้งไง คือบ่นั่งดีๆ คือได้โกโก้กินบ่าวโก้ กุ้งใหญ่แฮงพี่น้อง ได้ยืดไปออก ขอโทษขออภัยหลาย เกิดมาในชีวิตกำลังได้บ่อยพี่น้องเอ้ย เอา จัดแต่ตัวเกิดมาชาติเดียวนั้นบ่ล่ะ มันหมดตัว มันเยอะๆ นะว่า โอ้ เสียดายมันกุ้ง เดี๋ยวขอโทษมาเตือน มาอย่างนั้นเลยครับ ขาดอะไร กุ้งใหญ่นี่ต้องแกะนั่นจังหน่อยพี่น้อง อยู่ไสบ่ดี อยู่กรุงเทพฯ เลยพี่น้อง ร้าน มีโอกาสได้มากรุงเทพฯ ก็เลยจัดซะตัว ร้านกุ้งย่างใหญ่มากพี่น้อง เสิร์ชเข้าไปในเพจนี่พ้อเลย ปกติเพิ่นสิหั่นให้นะปลาหมึก แต่ว่าบ่ให้เพิ่นหั่น เอาแบบกัดกินเลย ขออนุญาตลงนี่เลยพี่น้องนะ ชุดแรก อันนี้เป็นกุ้งขาผีเสื้อ อันนี้กับปูพี่น้อง เพิ่นเฮ็ดให้มันเป็นแบบโตแบบนี้เลย นี่ปรุงคือกันนี่แหละ จักคืนก็ปรุงแม่น้ำมาแล้ว นี่แหละ กันนั่นแน่ว่าลงหน้าลงหลังอยู่ตัวกินตัวกัน เอาไว้นี่ก่อนตัวนี้ เอา ขออย่างเดียว เอา บ่แม่นตัวนั้น มันต้องคอก่อน ผมบ่ฮู้เสียง แต่ว่าสิกินกับน้ำจิ้มผู้บาดนี่ โอ้ย มัน เมนูกับแกล้มเนี่ย โอ้ สุดยอดเลย น้ำจิ้มเราเนี่ยเด็ด ขออนุญาตบอกว่า อันนี้ปีกปลาหมึกเด้อพี่น้อง บ่แม่นปีก ปีกซ้ายปีกขวา ลองดู เบาถึง เอา วุ้นเส้นนี่เหนียวนุ่มพี่น้อง ตาแตกโอ้ เส้นฮ้อนพี่น้อง แล้วไปป้อนทุบออกไม่ออก เอาเรื่องกันกล้ามปูหรอกว่ามันกัดบ่ได้มันแข็ง มันถึงเลยเขียว ปูไข่ดอง เห็นไหม เห็นเพิ่นกินกับข้าวหรอวะ ต้องกินกับข้าวแหละเพิ่นว่า มันก็ยังแซ่บ เทื่อแรก โอ้ น้ำจิ้มเด็ดคักพุ่นน่ะ ปูสดอีหลีพี่น้อง อยู่ใกล้ต้องมาลองพี่น้อง สดมาก างหันกุ้งอบวุ้นเส้น บัดนี้ปลาหมึกพี่น้องอบวุ้นเส้นไปแล้ว อบบางหันล่ะ ผมลองเอามันพี่น้องเบิ่งย่าง เฮ้ย หม้อหนึ่ง เอา ไปได้ตอนนั้นเลยพี่น้อง การเขาเนี่ยมันไม่ยากดีหรอกเนาะ เอาอย่างลงนี้ เป็นตุ๊บมาให้ แต่ของมันน่ะกินได้เลย ครับปู มีข้าวเจ้าบ่ครับ ขอข้าวเจ้าจักจานนะครับ มันก็สิของได้ของจังได๋ ครับ ขอบคุณครับ ข้าวเจ้า ข้าวเจ้า บอกกูจะกินข้าวเจ้าเป็นอย่างนี้นะครับ กินข้าวเจ้า ยำหมดที่ซบเจ้าของแซ่บไป น้ำราดกะปูนี่แซ่บคักพี่น้องเอ้ย กุ้งลายเสือ ลายเสือนี่ เห็นแต่เพิ่นกินพี่น้อง บ่เคยได้กินจักเทื่อ ก็เลยคิดอยาก ก็แนะนำซั่นตั่ว กุ้งลายเสืออบวุ้นเส้น ขอโทษขออภัยด้วยพี่น้อง อาจจะมุมมามจังหน่อย บ่น้อยล่ะ มุมมามคักเลยล่ะ ว้าว หอมเครื่องพี่น้อง เทื่อแรกในชีวิตเลยกินกุ้งอบวุ้นเส้น อ๋อ มันเป็นไงเนี่ย ครับ ขอดอกเกลือหน่อย เดี๋ยวจะเอาไปฝากลูกสาวอยู่พี่น้อง ลูกสาวมัก แต่ว่าแม่บ้านกินบ่ได้พี่น้อง คันกินในงานเขาเลย บายบ่ได้ เพิ่นบ่เคยชนะจักเทื่อนะ คือว่าหยังบ่ได้ คือว่าจั่งซั้น แพ้พี่น้อง แพ้กุ้ง แต่ว่าบาโวเนี่ย บ่มี ไทยพี่น้อง สิมีพริกไทยนำ เคี่ยวหยังมากินบักพริกไทยพี่น้อง แหม มันไม่เรียบอ่ะ เอา พอหอมปากหอมคอพี่น้อง กระเทียมกับพริกไทย หอมแซ่บ เดี๋ยวพาพี่น้องย่างเบิ่งร้านเพิ่น ว่าร้านอยู่ไส ร้านอยู่นี่ ร้านอยู่อันแยกสะพานควายพี่น้อง สะพานควายไปเลย ชื่อร้านกุ้งย่างใหญ่มาก สิพาไปเบิ่งกุ้งเพิ่นว่าตัวใหญ่ ใหญ่อีหลีบ่ เนาะ กินน้ำก่อนแคน บอกบ่ได้พี่น้อง อิ่มหลายบาดนี่ นั่นน่ะ เห็นบ่ ไป เดี๋ยวว่าพี่น้องย่างนี่ล่ะ จังไว้ สวัสดีครับ สวัสดีครับ ฝากไมค์ยังไงครับ นี่เป็นเจ้าของร้านเพิ่นพี่น้อง ร้านนี่ชื่อว่าร้านอิหยังครับ ร้านกุ้งย่างใหญ่มากครับ กุ้งย่างใหญ่มากพี่น้อง มาเบิ่งว่าสิมากส่ำไหน มาเบิ่งตัวกุ้งพี่น้อง ใหญ่บ่ใหญ่ก็เบิ่งเอานี่แหละครับ ขออนุญาตเอาจับให้พี่น้องเบิ่งจังหน่อยนะครับ รุ่นนี้บ่แม่น 9 ขีดหรือโลนึงพุ้นนี่ผมว่า โอ้ ประมาณพุ้นล่ะครับ ใส่กิโลพี่น้อง กุ้งเพิ่นนี่สดๆเลย แบบมาแบบสดๆเลย ครับ จากสุราษฎร์เลยครับ ครับ จากสุราษฎร์ แม่น้ำไทย กุ้งไทยแท้ๆครับ กุ้งไทย แม่น้ำ จากสุราษฎร์ เบิ่งกล้ามพี่น้อง ใส่มัดเดียวนี่คือสิเรียบร้อยเลยผมว่านี่ เมนูนี่มีหยังแหน่ครับ เมนูก็ ถ้าแบ่งประเภทก็สิมี ครับ อบวุ้นเส้นครับ อบวุ้นเส้นเนาะ นี่ครับ นี่ครับ มาโบกเลย นี่เลย นี่กุ้งแช่น้ำปลานะครับ ครับ กุ้งอบวุ้นเส้น กุ้งอบวุ้นเส้นก็มีกุ้งลายเสือครับ กุ้งแม่น้ำ ครับผม กุ้งพาผีเสื้ออบวุ้นเส้น กุ้งพาผีเสื้อ ปูไข่ดอง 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 หมึกหอมย่างครับ หมึกหอมย่าง หมึกหอมย่าง สองตัวครับ ซัดไปเรียบร้อย หมึกนี่เป็นเซลล์ เซลล์ยังบ่ตายเลยครับหมึกนี่ แม่นครับ สดอีหลีครับ ครับ แล้วก็กุ้งพาครับ ครับ เมนูซิกเนเจอร์เลยครับอันนี้ ขวามือ อ๋อ เริ่มต้นที่ 239 เลยครับ มีตั้งแต่ตัวน้อยฮอดตัวใหญ่กิโลพุ้นล่ะครับ เรียกได้สั่งได้แม่นบ่ครับ เรียกได้สั่งได้ครับ โอ้ ครับผม ร้านตั้งอยู่ไสครับ ตั้งอยู่ตรงข้ามซอยประดิพัทธ์ 23 ครับ ครับ ครับผม ซอยประดิพัทธ์ 23 ครับ ใกล้สี่แยกสะพานควาย ใกล้สี่แยกสะพานควาย ตรงข้ามเซเว่นเนาะ ครับ ตรงข้ามเซเว่น โอ้ ซอย 23 คันย่างเข้ามานี่ ป้ายมองกงรถพี่น้อง แต่ว่าระวังรถจังหน่อย กุ้งย่างใหญ่มากพี่น้อง ในเพจก็มีเห็นบ่ครับ เพจก็มีครับ เพจกุ้งย่างใหญ่มากคือ ครับ กันเนาะ เพจกุ้งย่างเซิร์ชเลยครับ เจอครับ โอ้ ครับผม ผู้ใดผ่านไปผ่านมาต้องมาลองเด้อพี่น้องเด้อ กุ้งย่างใหญ่มาก สดทุกอย่างครับ ว่าโอ้ สดทุกอย่างครับ ทุกเมนูรับประกันความอร่อยครับ แม่นครับ เมนูเพิ่นเด็ดมาก มีเบอร์โทรบ่ครับ ฝากเบอร์โทร มีเบอร์ครับ หน่อยนะครับ เบอร์โทร 097 ครับ 496 2228 ครับ ก็สิแม่นเบอร์นี้ตัวเนาะ แม่นบ่ล่ะ เบอร์นั่นล่ะครับ โอ้ เบอร์เดียวกันเนาะ เบอร์เดียวกันครับ ครับผม โอ้ เด็ดพี่น้อง ผู้ใดอยู่แถวกรุงเทพฯ เซิร์ชเข้ามาเลย กุ้งย่างใหญ่มาก พ้อเลยพี่น้อง มาไง อยู่ติดกับถนนนี่ล่ะ นี่ บรรยากาศร้านก็ดีพี่น้อง อาหารสดสะอาด ครับ ฝากแฮชแท็กร้านนี้นำนะครับ ครับ แฮชแท็กร้านนี้ว่า กินแล้วไม่ถึงอร่อยดี กินฟรีไปเลยจ้า กินบ่อร่อยดี เพิ่นบอกว่ากินฟรีไปเลยพี่น้อง กินไม่อร่อยดี กินฟรีไปเลย เพิ่นว่า บ่ สโลแกนร้านเพิ่น เอา เปลี่ยนบรรยากาศจังหน่อยเด้อพี่น้องเด้อ วันนี้อยู่กับเจ้าของร้านเพิ่น หาลูกอีกไว้นะครับพี่ เตาโกมีโอกาสได้มาแล้วก็ถือว่า ครับผม ถือว่าแซ่บอยู่ โอ้โห นั่งคุกเข่ากันนี่ เอานั่งคุกเข่านี่แหละครับ บ้านเฮาเนาะ บางหันว่าบ่แม่นนี่ว่ามันสิต่ำบ่แม่น บัดนี้มันขึ้นมา มันสูงนะ อ๋อ ครับ นี่เจ้าของร้านเพิ่นพี่น้อง เตาโก ครับ มีโอกาสได้มาก็ อ้ายเป็นคนจังหวัดใดครับ จังหวัดสกลนครครับ สกลนครครับ อยู่รอๆกัน เตาโกอยู่สารคามเพิ่น ครับ ใกล้ๆกันนะครับ สกลนครเพิ่นก็เข้ามาทำมาค้าขายอยู่กรุงเทพฯเฮานี่แหละ กุ้งย่างใหญ่มาก ฝากไว้พี่น้องเด้อ ผู้ใดผ่านไปผ่านมาต้องมาลอง ครับ ฝากพี่น้องครับ FC บ่าวโกกับ ผมก็ FC คือกันครับ โอ้ FC นะ FC คือกันครับ โอ้ ขอบคุณหลายๆครับ ครับ แต่มาจากโกอีสานผ้าแดงนี่มีส่วนลดให้บ่ มีส่วนลดให้ครับ มีส่วนลดให้เนาะ 10 เปอร์เซ็นต์เลยครับ 10 เปอร์เซ็นต์ พี่น้อง ครับ ผู้ใดมาจากโกอีสานผ้าแดงนี่ เพิ่นสิลดให้ 10 เปอร์เซ็นต์ ครับผม โอ้ ขอบคุณหลายๆเด้อครับ ครับ เด้อ เด้อ ครับ สำหรับคลิปนี้ครับ ฝากไว้ส่ำนี้เด้อพี่น้องเด้อ กุ้งย่างใหญ่มาก ใหญ่อีหลีพี่น้อง กัดเข้าไปเนี่ยว่าเต็มบวยบวยเลย สดสะอาดแซ่บ น้ำจิ้มนี่รสเด็ดจังซี่เลย ครับ คือเก่าเลยพี่น้อง อยู่ดีมีแฮง สุขภาพร่างกายแข็งแรง ร่ำๆรวยๆ ทุกผู้ทุกคนครับ วันนี้โกอีสานผ้าแดงครับ เจ้าของร้านกุ้งย่างใหญ่มาก ครับ ครับ ขอตัวจากร้านไปก่อนครับ ร่ำๆรวยๆครับ สวัสดีครับผม ครับ